我當佢走去夾目鏡者，等陣，我佢講就死。笑嘅有呢，如果你會很潮嗬，大粒頭，伊很潮咧，伊尾嘛會 accept，驚死人。咩？伊阿 Johnny 伊會大聲，這邊目睭看遠，這邊目睭看近。啊是伊看電視，看電視機佮 computer 食大咯款。 It depends。嗯。馬來西亞成個是無罕會好愈潮咧。喏啦，你你看你吹出去嘛？嗯，我這邊伊去食咖啦，有坐。上個 for example，我到底這邊我做我的目睭的 test，because 有 insurance 嘛。嗯。了，我轉去馬來西亞時，我寄伊的 result 轉去予我的目鏡店。目鏡店，特別這個就是 family 的 friend 來。 OK。就是我的，間。誒，袂使講，誒，不要袂使講成是，而家這間真係出名。誒，你無共拍廣告咧，咁咱無去咯。這間就是我的爸的朋友來，伊人捌，伊人喏，我的爸的朋友來，特別伊人就是朋友真正久了，真正真正。了誒，我你特別你講咩？你 point 是咪講咩？我你講咩？你講。你阿媽我無聽到，我接來。我啦，講講你的目睭啦，你你彼邊的 doctor 共你 set 一個遠一個近。伊的，無毋是這合名的 set，是佇馬來西亞的 set。啊，馬來西亞 set 哈。啊，特別用這相的，真正 common 的很做。Because 人 contact lens 本是啊，你老花伊一邊穿老花一邊穿，彼個是你你目睭會講，你哪會 compensate？毋是講誠艱苦，特別伊做我 feel 到誠 tired。所以我目睭誠澀啦，了我嘛是去做，我啊到底這邊美國 test 啊，這濟做 test 啊，這一項物件翕相，我你看你目睭也袂按怎的啦，伊你你咪後你過了一百項了，就閣分分項到你目睭的哈。啊，這是我 eye pressure，這是我新的目鏡這，是哦。 Jonah, how frequent do test？一年一道哦。你一年一道，OK。你一年一道 test。你 how significant is 你 change？誠少誠少，我當今是，我 actually 我差唔多我 about 二，無過29歲20歲我度到 stable 咧。All this 我覺覺差唔多，我30，差唔多40歲過啊時，我目睭甲著潮，因為我無咩看著近的數。你知道，所以我會度真正 consistent 的。但是我做呢一擺 glasses 我無 get 到的，我的 prescription 是上的呢，這年來，你特別我當今穿掉咧，嚇，這是我寫字用的目鏡咯，這是 Burberry 的，你看到邊啊？喂喂，actually 我是無插的，我是去見看到下外面的，我就穿咯。然後當今嚇我我查的，隻久有個，樓頂個有個，樓頂個有個。你真媠。特別吼，咧，我就想看，我毋知會使行我的 prescription 遐行予我的媽了叫人去店位做一目鏡咧，叫伊行予我什麼一 extra pair 吼？會啊。會哦，伊免鳥裏面的嘛對。伊人都會看你的伊 measurement and at the same time as long as 你的本來的店有你的 scale 的 measurement。有啊有啊，我特別當邊做，所以我會使啊，maybe 我會使行，彼個予人去做，只，because 講真，我到底這邊做啊，我到這邊穿，我一擺到底我係到底我樓跤，我毋敢行去做工，我行去做工我是放掉，我是對來是袂用啊，所以我就是講個做住，你知我正 insurance cover 咧，嗬，阮就差唔多嗬，就差唔多到。這邊真正衰的，就是你你你。目 insurance and all these things，你去目鏡店的時這邊，你去做你 test 啥物個了，伊人頭頭先咧就是會 try to 賣你 contact lens 先。哦，因為我們要穿 contact lens，我們講。伊人硬硬咧，你你 contact lens 先。然後 after that，你對伊硬來講，你賣目鏡，你賣 contact lens，然後伊人過來，伊人無微笑了。 maybe 賣較濟，趁較濟鐳數。 Yes。Contact lens 是人談 Contact lens 伊係咪 monthly basis 的嘛？哦，即常常談 renew。啊。了了，OK，所以了我做了這副目鏡嚇，啊，我想到我咪想到，因為我那時候較笨嘅。喲喲喲。Sorry sorry sorry。對對。我到底這邊做哈 insurance cover 了啊，本條話 Malaysia ringgit 本條話差唔多400塊個。嚇，400個啊！哇！這邊你的 policy cover 伊個 medical 的 side or 伊有 cover 伊個 frame？有 cover frame，cover frame cover 200塊，了 OK， 200塊 US 啊。伊 cover frame right？So 假是你 cover frame，that means I'm assuming 你的就是我想，你伊 cover frame，so 你對去 specifically 啦 appoint 的位，or 你就是凊彩下面店問題？啊，你是講我 insurance cover 到幾位咩啊？就有大咧，有大咧，啊，你講你 vision 啊，你 vision 的 insurance 啊，伊啦有大咧就是共你講，哦，你就會使去，我到一間，到一間。你會買你的 frame，你會買你的 frame，你就會去伊的 chain，伊有伊 specify 伊的 chain。哈哈哈哈。啊，無咧上加就是伊你會去 out of network 的，上加 health insurance。伊上個我會去 out of network 特別 cover 較少咯，所以你特別去 network cover 較濟啦。你得去 network，so that means 你的就是較 restricted 咯。我去特別 cover 過濟咋，伊個 lens expenses 是200塊，特別我買是我會傾是毋知220塊，所以我就加貼20塊咯。了閣有我做我 lens 啊，做過來 lens 差唔多90塊，所以差不多100塊那對啦。了，但你好。太突了咯！你哋我講伊看到我寫字個名呢，看了後袂大血你知哦。我看見啊，我袂大血目睭。你免舉嘅，你看我舉，我逐擺無穿目鏡時，我舉個 phone 呢，我係嘛？嗯。你呢我？誒，啊你 OK。伊個 lens 咧？啊，lens 係咩？ 90。 lens，你 lens 你用係咩 lens？我係 lens 啊，平時。你目鏡。 non-reflective 個。目鏡，你到底你 reading 嘅無係咪無 important？特別你出去嘅目鏡嘅 lens 有要緊嘅知無？有哦，because 有彼個 infrared 嘅嗬，就是講，不是 infrared， infrared 叫咩？啊，ultraviolet，ultraviolet。 ultraviolet 是 polarized 啊。伊個 lens 有真正濟好款嘅，出阿面你出來出去外口嘅啦，毋是 just 成個人 basic 講 reflective 啦，啊無伊白色啊。啊，no，上個伊個 manufacturer，了伊個 manufacturer 有 different model，伊個 lens。就 for example，你假是有人用，OK，我用的目鏡，我的 lens 就是 Crizal 的 lens 啊。Then Crizal 的 lens，哦啊，對，你捌共我講過。啊，Crizal 的 lens 伊有真正濟好款的，伊有 Crizal 伊的 model，伊有 specification 的。So 你 it also depends。So 有逐個毋是 Crizal，有逐個就是便宜的。所以你看就是含解的。So that's why 我做目鏡的時，目鏡店的時，我問伊看，你的 lens 就是用蝦米？What is who is your manufacturer？你舉你 lens 上倒落。咧伊人共我講，了我共伊講，OK，我就會用 Crizal。Then Crizal 伊人共我講，你用蝦米？佗一個 number？伊 Crizal 伊有伊無相 grade 本啊了，within 你票嚇。 Yes. 所以伊 different grade 有做 different 無相的。我 because 我對用 Crizal，actually Crizal 係攞真真。欸，你毋是講你無穿目鏡咩？我有穿，你看著我拄你的時，我都有穿。我袂記，我袂記。特別我佇佇厝我無穿。哦。我如果講你 vision 2020 more than 2020，你個就穿 to correct 伊到 2020 呀？ Too much medical detail 咯，我咪講咧係。無啊，無明白做乜事你覺得穿？你看哦，我知我知，伊看小明的吼，伊看到人內面衫短褲，伊看到內面衫短褲，咁咧所以特別做較減淡薄咧，甲面看到來短褲。我出來外口我就會穿我目鏡，特別我佇佇厝。對咯，就是 make sense 嘛，你佇外口，你佇佇厝，你厝，你外口你看到別人的短褲，你無是講。我佇佇，好啦，我佇佇厝的時，我 by right 我就會穿，特別我無穿。comfortable 時都買穿。我 environment 嘅事，所以我 not necessary，not necessary 都會穿。但係我出來我都會穿，definitely 我都穿。因為我換車不。哦，嗯，誒，等陣我做目鏡嗬，攏知我目鏡，攏知我目鏡幾個啊？我毋知本來嘅 actually。啊，我毋知，攏知我直接興換目鏡嘛。所以我一隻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 無相共目鏡，所以我就我因為大國上咧，除了我會老花啦看見咧，啦我平常時目鏡，佮我會用過。因為我就收起來一櫃拖內面無相目鏡，然後我換穿無相目鏡，我就換咯。所以我的目鏡呢，我是一個目鏡，你較濟是毋是？較濟人是 normally 是穿一個，一特特只穿上一個，然後穿是穿甲啊歹的時你就換 prescription 時你甲換目鏡嘛。我是特特只幾若日一禮拜幾若換幾若 down，可能無相無穿無相目鏡。所以我目鏡 quality 無講真正好，特別我是甲無相就就也塑皮這種。唔是我，我目肚。嚇是你啦。哦，大粒頭。大粒頭。我大粒頭就是目肚嘅。係你地個目肚，你目肚你寫個只尖嘅，吐到我耳仔臭人。然後我你目肚是 mute 你嘛是目肚是，上你在你 on air radio 嘅啊，因為一個 cough button 嘅啊，但係是一 cough cough 人個未 on air 嘛。你就你俾你 cough button 但係，anyway 我係目鏡，所以過呢啲無講真好，特別我打隻久咯。有咧較好，有咧較無好，特別我無講插個真正要緊啊。了後，你淡仔講到頭，你講你做得較好嘅嚇，是按按怎樣做咩屬於較好咧？對你目睭。 OK，講 Crizal 啦，because Crizal is 伊個 Cri，假使你去目鏡店，你共伊講愛 Crizal 的 lens，means 伊人 already 知伊的 lens 真正貴了。Because Crizal 的 lens even Malaysia 真正貴。係咪數咧？伊 benefit 啥物？伊 it's not benefit，伊 Crizal 的 lens 伊人有真正濟 grade 的，then 伊就是有what is the name 啊？Shit, it's not on 我的頭腦當中。伊有。你講唔要緊啦，你是阿家家個。哦，哈。伊 transition，so 伊的 transition，伊的 different model 有好 different 的，有逐個就是你蹛佇外口真正久的，咧有逐個你 sometimes 出來，sometimes 蹛佇 office 內面，所以伊的 grade 較了無相。特別 transition 意思就是伊會哦係較暗啊，啥物吼？啊。所以，假使我蹛佇厝的時，我穿我的目鏡，你看上甲一個就是一個 lens。普通的目鏡啦。特別我這會出來外口的時，我的 lens immediately 變烏。變做是烏去。規個烏去啦。了，特別你講做咩屬好是做咩屬伊的 lens 好是，蝦米是好伊別家咧，還是伊還是？伊的光。我知啦，quality 啥物事？伊的，because plastic 有真正濟款的。嚇。誒，sorry，John，我會走了，我有 missile threat in Hawaii。哦，OK，OK，OK。Oh my God。OK，拜拜，平安平安。伊是 train。 Bye bye, thanks. Maybe 是 training 的嚇，是真的。是啊，it's not a drill. It's miss. It's not a drill, yeah. OK, go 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 go. It's not a drill. It's missile threats. 好，OK, go go. Crazy North Korea, I think. 好啦。 Okay, bye. Bye. Oh my God! Oh my God! News. Oh my God! 咁我去 check news 我去 check news 看。你去 check news 看。 Oh my God! Missile 啊 Missile threat a siren in Hawaii. Honolulu. No. Input missile threat siren in Hawaii. 無喎，maybe 巴魯卡巴魯卡等嘅無無嚇。誒無啊，這是 December。 You need at least an hour or so to get in news 啦，要本來看。 CDC plans briefing to help public prepare for potential nuclear. 笑人。 Hawaii begins warning system test？特別今日無 news 嘅喎。 Yeah, because 是馬路 happen 呀嘛。那一定一定會 enter，伊 enter 呢。唔係，哎呦，伊個來寫字個咋？真衰嘅。好啦。跟住我去我 Facebook 未看哈。天天。 Okay。Missile siren。啊，這邊嘅頭是小嘅啊。你係個 friend 㗎伊嘛？ OK，咱咱講到啲物件，咱講到啲物件。兩兩邊都是小，所以小嘅就是大小嘅了。啊，兩兩邊啊。了啊，咱講到啲物件，我欲目鏡較要緊。欸，你拄則是一句，你覺得另外一間是一句來，無你較 post 咯？嚇？一句？啊，哦，死我個未記得到底得了，in 我到底 post。Okay. Anyway. 我 send 下你 link 啊。 Link to what? Yes, website 哈。呢個物件。But anyway，啊，OK，咱講到這物件。So，我講咩啊？哦，OK。我啲都。下幾歲去穿目鏡？哈，講出去幾歲去穿目鏡？我一定是10歲。10歲，5歲你穿目鏡，你十個步，無阿免歡喜。五歲，咁是啊，我唔是10歲，我但我無穿permanently。哦，你是有當時穿，有當時無穿。啊，until from 2起啊，我較算穿 permanently。哦，我上個是有線有線拔掉，because 囡仔會落就是。哦哦，你識就係呢個穿咧，哦。 Yeah, rubber band 啲阿妹嚇。那個是水的款的 style 的。哦，成你哥哥呢？OK，我看到 link 啊。就是穿迄個落掉落掉迄個啊，咩尖的嚇。我我這樣子搞大漢穿嘅，你個咧冇穿過。啊，你就留意啊，講掉掉。小嘅都講啊，我差唔多要穿嘅都不到。是留意掉掉的啦，有大人上加拍拍拍，上加有大人𨑨迌 game 時，伊人有一個搭 of 哦，你冇事啊？伊講伊講係咧，安尼一條內剪，可能搞到條木棍嚟咧。你 librarian 穿嘅啊，librarian 咧。欸，我拔刀就是就穿嘅，你看啊，無我特別，我看我穿，我會曉穿彼個 bifocal 咯，但是我會穿 bifocal 嚟講，我就免做彼個咯。但是因為我會講啊，我會講，有時我看 camera 啊。伊個 distance 啊，我穿目鏡我看得較明，特別我看起來是真正 action 的人是，我閣未閣未看到明，你知？我特別 through lens 我可以看到明。了，所以我特別不到時我特別，I think 我 maybe 明年我特別做這個 bifocal 咯。嗯，你該加個一個 coating 叫 blue coating。 blue coating 啊，blue coating 啥物？你用 computer 看 monitor 用的。哦。當然上陣時唔知是新的，是唔是新的？看了按怎啊？看了個看目啊，伊較 clear 了嚇，較袂大啊。當然 Alex 要用掉啊。哦。你看你看的另外三你你有一個 chart 下你看咯。伊有本啊，你 blue coating。有大佬。你 scroll down，你伊 open 伊 link 啊，你 scroll down 淡薄。我 share 伊伊伊伊按怎 test 就係我我實在本是唔知嘅咋，伊伊也一個 infrared 的火咋，然後伊伊伊 penetrate 過這個伊的正面啊有 blue 有 blue blue coating 的啦，伊射射袂過喎。哦，嚇！伊有影伊 stop 到彼邊，伊射袂過啊！你把伊也 normal 目鏡一頭 penetrate 過。哦，嗱，這真係咯。伊 absorb 伊 absorb 伊個伊個 blue 的 frequency。嚇。嗱，你 scroll 落個弟弟落個。啊，我有啊。你看你真無？嗯嗯。哇，你這。啊，了 one of 伊個 lens also 伊人有 grade 的，if 我無錯啦。啊對，用成夾夾角伊 crash，看伊個。伊個看伊 dynamic hardness 啊，伊 hardness 啊，唔是 dynamic 叫咩嚇？impact impact 啊，anti scratch 啊，嗯，個後尾當佢只隻奇奇確確，我唔知聽唔知講有有效無效。頭一個就是頂到我對頂到，也對對叫做 this one 嘅，其他漢啊講。係啦，無無你你會記得就頂到人嘅 monitor 啊。大把大 monitor 記得大大咧，伊是有加一個 filter，叫人另外買 filter。哈哈，對對。伊講啊，伊講袂破嘛，哇呀，啲牙鐵推出來，感覺成貓。 Protect 伊。But anyway，咱咱做目鏡是咱會看伊个伊个 lens 是，啊，無無，咱咱做目鏡是頭頭是各隻各隻嚟是啦嚇。我哋都，咱做目鏡是，咱做目鏡是嗬，伊 option 都無講真正濟啊。你，我會記有嘅 option 是有 high index 無咯？一定無咯，但那時我10歲時，伊本是無講舊安怎啦，就是你寶寶呢？本來你淺淺。寶寶呢嚇，所所以是一定做成 normal 嘅呢。係啦，是我們 start 時，本是差唔多成個少少呢，所以是穿是 OK 咯。你特別我嗰隻時間，我隻個嗰隻鏡穿嘅，我係哥教嘅姊妹穿目鏡嘛。然後哈是我爸個嘛，阿未穿目鏡個你知？特別後我個鏡穿你知哦。然後我一直特特你講，我欲去 test 看看有哦，欲去 test 看看有哦。耶，18呢？頂到是講啦，細漢就是。你有時啊，我嘛講講，欸，讀冊袂使困到眠床裏讀，你知哦？你困到眠床裏讀，有時你會你會。冊咩？金絲。 Oh my god！金愛穿目鏡，我較緊倒來眠床讀。是你，假使你你穿你目鏡，你困的時，and then if 你無 careful，你的目鏡會破。嚇，唔是你我係 reason 啩？不不唔是，before 你穿目鏡時，你就你困了讀冊。穿目鏡。嚇，你你困了讀冊咧，你看啦，有攏捌聽過哦？有有。你捌聽過這有影了，未知哦，還是這是我馬線我哦。無無無，我上捌看過，你以前冇捌寫。伊毋知講伊你目睭，毋知按怎伊個，毋知按怎伊 pressure 啥物多少冰，啥毋知。你有時我媽就講咧，我就眼睛目鏡嘛，所以我就點讀冊時間多少冰，困到眠床。你邊就就穿目鏡去咯？硬硬篤伊啊，篤到可以歹啦。硬硬愛穿目鏡話痟我啊哦，了當今當今穿目鏡啊，過來過來你看咯，無法了，就就就就掉到穿目鏡。了啊，哎喲，死我嘅煩惱個一件呢，這個無效果。 News boy。講唔 don't know where to take shelter 喎，because 像線嘛，巴魯個。嗯。巴魯個線，死下我驚咯，喲。哎呀，你你你這個伊人 Japan 到底學界都，伊人特特只嘛彈了爛呢。然後OK，anyway，我注意看 news 看到咩甲我講啊？然後做到對講啲目鏡，小下講到對細漢的時做目鏡咯，你人是會記你頭一目鏡是按怎樣？Ray-Ban。 Ray-Ban 就好了啊。雷丹。咩雷丹？哦，雷丹。雷丹，你你10歲時你做 Ray-Ban 的 frame。無你是 plastic 咯，plastic 我囡仔做我10歲就是，哎呀囡仔做 plastic 較袂破、袂折、袂歪。哈哈哈哈！我會記得它是 flexible 的叫，會拗來拗去的。欸無啦，我人嘅是無啊。無。拗來拗去較換時較有，較換時較有。阿 John 咧應該是哥哥食嘅，我我啊，若是你無鐳來講啊，特別用牙卡克嘅個菜。古早古早是 plastic 嘅，then it is flexible during the I think 1990 91 already。有一種鐵的啊，鐵的個壓你個小個來叫，伊鐵的目鏡特別壓來壓去的。唔是貴。好啦好啦，你鐵的會壓的，彼个就是 spring 的，彼個就是 flexible 的。伊特別伊毋是鐵，伊毋是伊毋是成講 coil 誒彼個啦，伊是特別伊是 flat spring，伊有 spring 到底伊會 hinge。不不，毋是毋是 hinge，伊是規個，伊規個，伊規個你跤尾你壓個壓的。你你講你規個 frame 甲了會拗的，彼個就是 flexion。哦，嚇你你 Flexon 迄個 Flexon 就是 memory metal 嚟。哦，係是係是，對對對對。 Tapi 彼个 Flexon memory metal 伊人 introduce during 2000 啊，2000 2001 already。 伊人 during the late 90s 是無 Flexon。 The technology 猶未 commercialize。個最後我欲問人就是你會記，你人幾時拍破咧目鏡，還是做折咧目鏡？就一人捌拍破做折目鏡過。這個查某，這個歡歡喜就是捌咧細漢就穿目鏡，應該是。未破的，我毋捌買會破的目鏡。哇！It depends。有我捌破過。有，個後尾佮你講有趁白，因為無可能你巴肚會破。哦，哈哈哈，because 細漢，有可能細漢學穿起啊，你敢無按呢論盡啊？奧迪都咧？有啊，捌伊的這個物邊仔的 screw 落落去，啊是連去，但是伊會哦，你有發分，捌伊講無咧破是無咯。哦，伊記得伊 lens 共撈出來。我覺得我咧卡皮講個邊個筆啊，規隻落咧咧。哦，nose nose pad，嗯。伊 nose pad 佮伊的 hinge screw 你買伊 screw 你家己的 screw。哈，使共鬥，家己鬥對。 Tapi 伊的 lens 破，我的 lens 捌破過。假使人穿目鏡都是 frameless 的。哦，頂到有興奮啊！假使人穿的目鏡都是 frameless 的，then the chances of 你的目鏡的 lens 破一 crack 啊，真正 it's very high because it will protect you impact 啊。 No, because 你你目鏡你 okay，你對 understand 這個就是 engineering 啦。你伊的 lens 就是你 weak point。 No，伊就是你 lens，你 lens 嘛是 plastic 的嘛，是毋是？So plastic 的時，伊人 manufacturing 的時 already 有 residual stress 了。Unless 伊人做 annealing，which is very unlikely，伊人做 annealing for plastic。So 伊路哦，伊人 already 有 residual stress 了。了，假使伊人會 drill 彼个孔下你下你 screw 到佇你的 frameless 的目鏡時，when 你 drill 伊孔的時，你 already 有 residual stress，你 drill 到這時，伊嘛伊的 stress 嘛 propagate 咯。你 stress propagate。我當你當講我比較想著我咧，彼个 frameless 的彼个是按怎的？我就是想袂起以前咧 drill 過伊玻璃咧，伊物件通壓在玻璃。啊，so 你的目鏡，假是 plastic。逐逐个 plastic material 有 residual stress 的，無講無，unless 你的 plastic 的物件物件有 plastic 的，特別有 residual，unless 你去 anneal 的。So 你你 heat treat 伊，你無 heat treat 伊，特別有 residual stress。了，伊人會 drill 的時，伊你 drill 的時，伊人 already 有 additional stress 落去啊，所以伊會空話，伊會 drill。你看的時無半項，tapi 你用 under special special 有 device 啦，你你看，伊你會看著伊會 stress 的，伊伊伊會伊就是啊 shit，我袂記了，這個就關懷我我做的物件，古早我有讀過，所以伊啦伊啦有有有伊伊會。啊，真係 technical 啦，but anyway，所以 OK，咪講啊，上 technical，喂，你你是伊有 stress 的，so when 你伊人明白 actually 後伊的 frame 的時，伊的 screw 的時嗬，when 伊人 tighten 的 screw 的時，你直直 propagate 伊的。喂，actually actually，你的你的你用 common sense 上來本是知講伊的伊的伊的你伊伊的按按怎會 crack 啦，伊伊無傾，because 伊伊直這邊個 drill 空變做伊的伊的伊會較濟為 pressure 擠掉伊的伊的玻璃，伊的 lens 就愛變。你你人我我頂這是到底 US 的時候，我我頂次我做一擺，毋是伊的伊的 lens 變，是伊的傾變去，伊傾食三食三食三的，然後做一個，了水啦，了是我到底厝小咯講聽我下咧，我一擺做下咧。laundry basket 啊，你做 laundry 是咧 plastic laundry basket 成 samurai 你喺下裏頭，這毋是我5歲是10歲時啊，這是阿個幫你整，幫你整，我穿了我咧夾我頭咧，睺者所以做可以拿 spin 咯，睺者做拿 spin，睺物件拿割掉我目鏡，規個字，lens 共流出來。啊，了後個一個相像咯，較努力，我做一個是白色嘅，一個是 tortoise shell 嘅 look 啦。了我到底變頂嘅時，一把路在在做做好呢嚇，我就共你講前面嘛，頭仔目鏡在看電話嘛。他那那時肯定是我長起出來時，無看到坐落去。伊規個伊伊目鏡，咱目鏡嘛是按呢看咯，伊跤邊，一圓的路邊，我就坐落去時，圓佮伊的跤上 flat。了無你較做了，無你去舉對來啊，拗會舉對來了就，啊個 maybe 腦筋可能。了我去走對佢講，哎喲，我坐了目鏡，你看看 strike 看共我翹咯，翹翹翹了 OK。所以係你個 OK 喎，特別我經你講字，個唔是係你話講字是白另外一個另外一個一時嘅話。了啊啊，目鏡，了個嚇，佢講無相嘅 option 就是，如果有彼個咯，有 high index 是成個你度正懸的啊，了你欸 cough button，冇冇估，冇冇估，我老挪記，sorry。老挪。了是啊，你咪是我講咩？啊對，high index 是你目鏡度只舊的嚇。啊！你做 high index 做係較薄去咧，較輕啊，較較無那歹看。 Yes。你知咧？欸，加工來啊！喎，加工。欸，加工有代表食久啊。哦，是咩？啊。 Hello。你在啲 mute 掉呢？Hello。 Hello，Hello。 Hello，加工。係，攏好無？好好。好好。你人講話，我昨仔佇洗物件，我冚起來，我聽人講好聲。 OK，我看。哦，OK，OK，OK，明白。I don't think they would sound siren. It isn't a nuclear siren. Sammy, if I hear warning go off, then I'm leaving for a cave. 我佇聽別人講呢，siren。喂，2 minutes。無啊，Google 都無，無 news。我到底，如果我是去看佇 live 到底啊，佇 Twitter 的啊。了啊，咱目鏡講下，你當頭一個目鏡咯，做 plastic 的目鏡。哦，無彼個時候我就真緊做彼個鐵的框的。哈，那就是咱穿穿 plastic 目鏡才緊做鐵的框。哈，我我的白人我講我做鐵的，就囡仔袂曉過嘛，所以嘛是做 plastic 的予你咯。哈，係咯，是哦，是哦。 Until 入 secondary school 啊，嚇，那時彼個時無較換鐵。啊啦，係啦，係啦，我是上個是，我上個是毋知 standard six 時候12歲時就趁做一個鐵的目鏡。哦，我說我講話入 secondary school，彼就是我電視的目鏡啦。嗯嗯嗯，就是都就是你計曉過咯，就是因為較貴本，較貴，所以欸真正貴，我會記做目鏡真貴的。一經過半時個經過。你係做目鏡真貴咯，我感覺當今個萬幾爾。啊，當今萬幾咯，頂到成時真貴，頂到你特別去咧，咧成個目鏡店，目鏡店咧喺做啊。那個個個個路黑路，隻你目鏡貴到的。 It depends on 啥物鐵，有大個鐵閣較貴。上加你 titanium base，你會分 titanium base。對啦，你用你咪是用 advance，咪是無得貴咯。啦，七隻媽 secondary school，secondary school 未必用到 titanium。啦，secondary school，secondary school 啊，你用你 chicken wire，chicken wire 嘅加加加內坑，嘅射你叻出去。特別 titanium 嘅會會會 last 咧。係啦，我就免 last 咯，就是。輕咯，titanium。 titanium 咪較少歹嘅咧。你貴死啊，就是全貴死。 titanium 個 titanium 就是較 long lasting yes，但係 titanium at the same time 伊個 frame 較 light，所以說上個人用glass lens 或用物，伊假是人的目鏡，伊伊 lens 較重哦，係咪較了？咧伊來用 tend to 用titanium lens，伊 lighten 伊 weight 嘛，or else 伊伊 rest 到佇你的 nose 佮你的你的耳仔後邊伊有墨。欸哈，講著。 hypoallergenic 咧，hypoallergenic also。 Yeah, yes. Titanium, that's why titanium 貴嘛。你人有啊，會記 titanium 伊人 baru start 有，假是我無錯啦，假是我無錯，伊人 titanium baru the mid 90s 啊。Mid 90s 伊人 baru start introduce 是 that time 是 quite 貴。我啊，冇啦，較早啦，較早咧叻啦。我會記到佇 Malaysia 做 titanium 的 frame is like 4 to 5 times 啊 the normal price。因為那麼我看到喎，你看，這個像 iPhone 出這個。This is not a drill. Emergency alert! Ballistic missile threat. Inbound to Hawaii. 有啊。哦。Forms early warning drills and sudden tests. Oh, this is a false alarm. Eh? This is not a drill. 我看到一個人，一個毋知我到一個一個住來寫 Hawaii, this is a false alarm. There is no incoming missile to Hawaii. I have confirmed officials there is no coming officials. Maybe 這是樣的樣的 representative 講下。Soldier veteran 是 soldier 講 false alarm 來。啊，當今 baru start 有了。啊。當今 news baru start 出了。嗯哼。哦，就是嘅，不講 this is a false alarm。啊。是人講 false 好個仔，好個仔。伊啲 Congress lady。啊啊啊。Ballistic missile threat in Hawaii. Okay. 哦。嚇死人哦。嗯。 OK 啊，香港個實做啲哪啊？香港。 Phone in error。係咪嘅？伊人 accidentally trigger I think。嗯，唔知係咩事。無無，交飛過。啊，我計講啊。And that seems like a false alarm. Now you can come back to the show. 然後，OK OK，你頭先我咪講嘅是，攏出目鏡、清目鏡，你人有按怎？你有洗你目鏡逐逐日，按怎洗你目鏡？無啦，古早school 時我有逐逐日洗。你都我哋都冇啊？I'm not so anal。誒，你無洗你咪是看是霧霧咯。切有啦，but I mean wash the 洗規規個目鏡 underwater 是無啦，切有。我是逐逐日 before 我出門時，我 whichever pair 我穿下，就我就去洗，我就去洗咯。洗水啊，洗水啊，洗水佮砂盆。你放 detergent。你你用啥物砂盆？洗碗水。Dish detergent。我無，我是用隻貓嚟，有隻你你家己我訂個 foam 的 soap，成我洗手的 soap 呢咯。我不是，你假使你用人shower 的 soap 啦，嗯，你想解？但你有你有你有 residual 到底你吧？哦，對對，伊有成 scum，伊會啥？scum 啊。So 啊，你未清氣的啊？One way is 我古早我到底school 的時，我逐逐日洗我用 non-abrasive 手機膏。哦。嗯。然後你用手機膏，特別你 make sure 你手機膏 is non-abrasive。係啦，冇花嘅啦，啊，無你目鏡。你變做老花目鏡去。所以你 either 用手機膏 non-abrasive or 你用 dishwasher detergent 係你成個人被 eject 啊，don 啊。嗯嗯。係你是幾好啊你？Because 伊寫一隻濕的，伊會油個啦，無個你去。目鏡底調到調油的嘛。啊，yes yes。了啊，我係咩咗？就我 eyelashes 啊，啊，凍掉以後，啊，啲剛剛燒燒掉，always 有咧啥痕的你看。係啦係啦係啦，對我們我就是個人人的目鏡。 eyelashes 凍掉你 lens 是你 eyelashes 有油的知無？就是啦，是啊，是啊，有痕咯。規個規個目。我是講啊，我的目鏡，但是我暑假有咧 nose pad 的目鏡，伊會較遠個當 from 我面咋。了我閣𠢕笑啊，我笑我的舌閣大，我的舌閣凍著真啊，這個凍著真個霧啊。你見你，我當然我我係 mascara 啊，所以我一條嘅，所以我被擋掉。哦，你是講咱個爸爸冇擦落嘅時候，擦落。啊啊，嚇 kilo kilo 嘅時咯嚇，所以我當然係 mascara。咱咱咱佢係 curl curl 可以嘅，你起來，哦係 awning 起來起來成。啊你起來對未？冇啊，啲 mascara 你看 instead of 哦，要要你看到哦哦一條一條就對未？啊，mascara，OK，你講咩物件目鏡要講嘅？我係咪手臂物件目鏡？當然你個穿目鏡，就人啊，這歡喜對你個穿目鏡，還是你穿 contact lens？啊，有兩禮拜穿。兩禮拜穿，相時穿還是小換小換穿？看咯，本段時嘛穿目鏡，是頭家手走。嗯，你做啥是水目鏡不像不像哈？無咯，就是毋知按怎你會換來換去的。我是誠 used to 用一個就用一個款。哦哦，我頂當阮是用一個，了我我有變啊個目鏡，特別我用了一個我就袂用別個。我哦，你關係嚇？你成日飛到顯顯淡薄，你肯定換是？無樣，敢若上多的。我換的是我較特別特別你的目鏡係無相嘅目鏡，像你 size 像你看，我這個舊這個邊啊，我這個大的濟去所以你當你的目睭看是你。你就 readjust，特別我慣時啊，我用換換來換去嚇，我目睭就 flexible，對對對，無相嘅。我袂我我有別個無，我敢若用著一個，還是我用別個，我就是用別個啊。你袂你你做咩事無想到愛換咧？是你穿個顯㗎，還是你你無去想到愛去換啊？我無想到愛換咯，我 feel 誠 comfortable，無你穿一個就 comfortable。特別你無啦衫有咧衫，成個較合別個 style 的是合別像嘅。你是頭無穿啊？你看。哦啦，OK，我是因為我無暑假穿啊 contact lens。捌你穿哦，你穿 contact lens。我捌穿過，頂到少年時捌穿過。了啊，了當今的我都我毋是當今，我甲二十幾歲時期我就買穿，因為我 protein build up 啊，到底我二十幾歲，二十幾三十歲嗰時，我 protein build up 係到底我 lens 快咋，我 contact lens 啊，所以我就穿一下個一點鐘，可能實實無啦。是咩？哈！你講我講我 protein vision 較好嘅就穿穿 contact lens compare to 目鏡。但我咪是驚穿 contact lens，就是。 But 伊 correct vision 咯，honestly。你我就是穿，我細漢時穿穿啊，毋是細漢啊，你少年時穿穿穿穿哦，我佇一直做我布，一直做我布，然後我 try 樣叫我穿啊定嘅啦，較細個嗰啲目睭錢呢。定嘅。 lens。啊來啊來啊來啊！好個在香港，香港嚇死人咯！嚇死我！我個啲 shaking 掉。哎呦呦呦呦！Oh my god! Second chance to live。你怎麼去？誒，他們去吹？我唔知。把刀怎麼去？去？你去你 website 看看，按照 shelter 是欲做咩？無無，我 ask 我朋友，啊，我 neighbor is military 來嘛，伊本唔知講，講，我伊本 find out and let us know。嚇！喂，有一隻 website 嘛？我聽。朋友講，伊是佇 base 做，伊佇 base 做的，所以伊講伊無收著 marine 的。哦。應該是。哦，I see。I see I see，意思即伊個伊 trigger 就伊 alarm false alarm，特別毋是收到 false signal 啦，伊是伊 alarm 去 flip 掉。 Yeah，毋是最最 cause 無人知啦，定哈哈，確定是個知。有有有。但是你聽到伊 siren 的時，你 have about 半點鐘。無半點鐘啊！if 有影來 10 min，around 10 minutes or 15 minutes 這樣，你走去佗落，阮袂走，阮說我。 It depends on 伊 radar. No, it depends on 伊 radar track 伊 trajectory and when 伊 missile 伊 warhead 入來是 on Yes, which but just 10, level. 15 minutes only you can run. Where can you run? That's I 我厝前我山啦，but 我揣我毋知佗落有 cave 啊。哦，你係咪去學？係咪去學當叫？ Oh my god！驚死人，驚死人。 Yes。你住你住佇 main 我 island？驚係驚啊！好啦好啦好啦。你住佇伊个 main island right？ Yeah, Honolulu。哦。 OK，然後 very strategic。我講對啲目鏡，嗯，你有穿目鏡哦，曉哥。有穿有穿有穿。你細漢時幾歲穿目鏡去？我啊，13歲。哦，13歲。哈，是有13歲穿去啊。然後我點點咧，我佇厝我個穿係咧誠輕的舊的啦，but 無伊 power 無講誠誠重，because 是誠 comfortable 嘛，我佇厝穿咯。伊上輕咯就，伊是 frameless 的。然後我點點穿了，袂記家己穿了目鏡，規日穿佇穿了目鏡，吹目鏡。你吹。有當時你問講有個人嘛是下伊目鏡到啲頭呀，頭毛呀，一直直吹。伊上輕了誠好穿的。你會記你你你會記你頭一個目鏡到底走去做的哦？可能會記哦。我會記。加媽後尾那邊。加媽。加媽後尾。我定根本是佇遐邊做，我佇加媽後尾做了十幾年。哦，咩咩咩咩？我袂記叫啥物名。哦，我伊誠誠好了。是毋是講彼个？伊是正正目鏡店嘛是，我聽到加媽的邊仔，毋知後尾。一間爾。伊是個一間厝，伊是人徛家厝呢，徛家厝。我捌去。我捌去伊厝，按呢看咧嘛，伊的門咧，一個早門咧，彼入去，咧特別，哈，咧伊伊，我捌去彼邊做過，阮伊辦酒咋，伊遐邊做。伊辦伊個真正好料咯，這這。伊有 modern 的 style。伊學真真正厲害咯。然後我阿妹共伊講，我佗一邊目睭看著哦，佗一邊較較clear 時，伊個知我看著啥物仔好料。伊伊是毋是伊伊變目睭的時，你去後尾二樓呢？去伊佇二樓暗暗的嘛，暗暗的你店裡面。對，是啊是啊，A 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 暗暗。你時候我逐擺去時，我就想講啥物，成人成個人去問買婆呢，可能成個人去看望的呢，有的啊，有攞垃圾掉，伊成個伊伊厝成個無成個講，平常攏上目鏡店就對啦，伊成個人看望的位呢，可能去來咧，這個二樓暗暗的來去。我我點過咯。伊驚本會做。哦，我去，我做怪久啊，怪一年啊，大邊做啊。我頂次無較過呢，我我食我我我捌去做過一擺呢。伊上個是到底你幹嘛的？幹嘛後尾？哈哈。伊。有咋？我我我。伊係加北嘅，加北 directly 加北嘅 entrance 入邊啊。本來個人都邊做。我一道轉去的時候，咩哈咩哈？這是是毋是名布老檳榔還是啥物鬼哦？伊名檳榔，檳榔。布老檳榔啊？無無，伊名檳榔。哦，檳榔。哦，OK。哦，好好好，你講咩？阿曉哥？聽無著。曉我等哦，檳榔你講檳榔嘅店名？幹嘛名？伊是幹嘛夾白名邊啊過去？我我會記以前我我博士未定，我博士不是 account。是 account 就個另外先生別記名名，伊個博士樓頂啊名一落來就是樓卡是做目鏡名。欸，我共你講，我一道轉去的時候，那你嘛知影這間店真正誠 local 去的嘛，曉？哈哈，對。哈。我共 shock 爾，我一道我轉去，我接到去，我看著介濟，彼个長山人。哦。我毋知伊人按怎會知彼邊本會曉去。哦，多介介紹啦，多介。伊人去到，只毋知差館那個字哦。嗰是咯，嗰是了，嗰是較懸了，較較較豆淡薄本了。哦。欸，特別。攏當今閣有啊？啥物件？攏當今當今閣有去遐邊做過啊？我我去一擺爾，無啊。我頂到是細漢的，毋是少年時佢邊做了啊！我來前啊都無啊嘛，obviously。特別我當然對問你，哈！我個另外一間我是家去的，就是我捌伊的，阮是只識的 family friend 是彼个，哎喲，邊 road 邊 road 叫做 Pusat Optik Juara。啊，我會記。伊一隻零嘅啊，伊一隻細一隻細到個口嘅。我那邊咪啥物 Central 哈哈哈，對對對對。啊，你你就幾若包改發廣告，我計發廣告啊！我只我只隻物件少有我到底樓頂，我只隻到底 collection 乜事係邊嘅？And then 當今你你我不如個去你只快速就是去彼個彼個。哦，again。個仔。 OK。哦。 False alarm again. Okay. 哦，伊這是共人講講，這是無半項嘅。 Now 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 is yeah. 哦。啊，等伊講是 false alarm。哦，OK OK。 Oh my god! My goodness! 佢在驚啫，佢在亂啫。了。 Oh my god! 了了了啊！我講咩啊？我講。你你你目鏡店。啊，對，不是 Optic Juara 對，不是 Optic Juara，伊個伊個蝦米啊？伊個一定一直肯做不到，不是 Optic Juara 合邊一直肯查某啦，做工的，毋知是有做啦。伊頂當我是捌，伊是到底，伊就是到底係你檳榔會做的咯。然後去不是 Optic Juara，欸欸，我會真伊，你知你我常常去的嘛，做目鏡。所以我會記，我會記係一間查某。你頂當時我看到個大漢啊，過來做，過來做較 modern 的 style 的啊，你就去檳榔食濟較較潮的目鏡知？有有一個 area 是啥較潮的，我逐擺我是家己食，還是間查某講我愛潮潮的啊。然後你知咩講 John？哈，伊是 wholesale 來。哈。 wholesale 來，檳榔啊，伊是隔了的目鏡店嗬。而去那邊可以做的。哦。伊人是 wholesale 來，你樣你目鏡，隔了你去別位，隔了 test 你 eyesight 了，要 measure and all that 了，隔了佢可以做。而去做哦。嗱，我當你係啲 share screen 嘅你店嘅頭先。哈哈哈。哦，欸，你刷個去一邊啊，然後我看，哦，that means 無，欸，無相位咩？我 maybe 我。條媽嗱，這就是阿媽嘛，阿媽一邊啦。哈。啊咯，嗱，咪勁咯。哦，你行下，我阿媽嚟，我看可唔可以認得一個？我想我上個是嗱，這是一個吧，這是啊，對對對對對對，伊個吧 entrance。啊，啊，夾媽夾吧。嗯。所以一條到邊咯，啊。哈哈哈。我錯啦。 OK OK。了了啊，我。個當時個白位咧，白位做物件咧，我頂到我記一個名做李元篤，嗰啲布羅迪古嘅，布羅迪古嘅是李叫做李噏篤嚇，李噏篤，嗰啲協好名嘅一座啊，嗰啲嗰啲林厝啊，叫咩林厝人，這個邊嘅啊，青厝青厝，我淨係條線咧。林厝，林厝是迄個來，迄個 Blue Mansion。青厝嗰邊嘅有一間啊，李 Optics 啊，我細細漢我頭一擺就是那邊做的咯，佢真正貴的咯，佢真正貴的，伊物件。了後特別吼啊，這這真正啥物哎喲，這貴都欲講，真正頂到我會記落會記幾鐳哦，像我會記成個一。一傾啊，做個一擺差唔多一百一百兩百 ringgit 呢，一百 ringgit 呢。喂，其實是差唔多一百 ringgit 呢，99塊，是70幾 ringgit 呢。伊會傾啊？嗯。細細，你細漢時細細漢對，那伊會伊伊特別我細漢10歲啦，特別我我無管就細漢我就傾的，特別伊會彼個伊會我會記講伊目鏡吼，伊個了有一個成個一條線啦，條條一個。紙然後呢，你一紙內面呢，伊擺擺擺寫起來嘅，哈，擺橋。喲，欸，特別攏感覺穿目鏡，抑是細漢穿較大漢啊，了你無穿目鏡時，你 feel 你目睭彼個，細粒去，毋是啥塌塌入去啊？哦，鼻孔位啊？毋是毋是，目目睭彼個位啊。你就是目睭嘛是嘛圓圓的咯，你穿目鏡久，你透起來，人看著啥塌入去，你身體穿 contact lens，你感覺像，彼個規個 area 毋是干焦你 eyeball。哦，你看規個 eye socket 啊？哈。你 eye socket 塌塌啊？會咩？塌塌，我看啥塌入去啦變款。出去困去啊？毛毛菇，毛毛菇一定。毛毛菇。嗯，哦，毛毛毛毛菇，你困去你，你一聲你。誒，你叫啊？哈哈。誒誒，毛毛毛菇來啦！我未未你講about 目睭物件事。聽未？聽。 OK，so 我比較講先啦。係咩嘅？你泡個比較講先。就無個比了。我別過來困去。誒，大媽大媽歡歡喜講歡喜講，伊講穿目睭咧，穿目睭啦，穿目鏡嗰時目睭伊伊會縮計看會較凸安尼啊。別你對細漢穿起，免說袂表不啲時，你面對對了，咧你目鏡穿落去啊吼。哦。你有certain age 你嘛大。你講是看目睭人較凸凸啦，吼。無凸入去，毋是凸出來。我 feel 到啦。 Anyway，咱問咱問啊啊，這攏我毋知攏自己攏敢若人知啦，毛毛菇聽未啊？聽啊。毛毛菇咪講，你拄著你去拄咧這邊咧福建聽眾嘛，了你拄著人有咧就是 surprise 講你是啥物喲？執你執你。執你，敢若人啊？嗯。哦。顯氣㗎了。都有。我頭先拄對我就知咯。嗯，我是我共你講，你無共你講咩知？無啊。這是這是 from the the 這我會你有掠到講的是你看無 something 嘅。啊啊啊！啊，不，是我是無 sure 呢，我無 sure 定。我啦，個啦人無無 sure。我那是無一百巴仙講出來。我是掠會到講講，誒，哦，maybe 就是啥物看袂到。哈哈哈。你是你你喲。我聽聽係咪聲，我都想是 siren 呢。不不不，唔是唔是，我我係。 Microwave。有豆有豆。大豆。大哥。了了啊，毛毛菇你你是。我從佢係大聲毛毛菇。毛毛菇愛睏嘛？毛毛菇你頂當時是有穿目鏡喲，before 你目睭。有。嗯。有啊。成 frame 有啦。都無無戴目鏡。做工嘅時較穿嘛，無做工嘛愛穿，穿物件歹看嘛。你哦，你是你是愛水無穿啊？頭頭係咪來？你是愛水無穿啊？我到外國彼時應該咱就無穿嘅。你真正你真正你你是你目睭甲濕未看著時候？係咪來？講一擺。你毋是你毋是細細漢就未看著啊嘛？你是大漢咧？無無無，我是 adult blind，我是 adult blind 嚟，yeah，毋是 born blind，嗯，若是 born blind。都袂做物件了咯，係物件都袂見了啦，right？So adult blind 較濟物件會知了嘛。了你當今你當今成講你你你做食啥物的時候，你看著啊，慢慢你 vision 慢慢減慢慢減啊，成咋？慢慢減的，嗯。你按怎 start 知的時，按怎知講伊伊會伊會減嘅？Doctor 有講啦嘛。你去驗目睭的時，共你講啊，平常時想要接目鏡時，共你講啊。係咪無啦？過了 accident 的時啦。哦，我毋知你 accident。哦，係啦，嚇是 accident 的嚇，accident 過了，共共 doctor 有講啦，chances 較歹淡薄了啦。哦，你你是做你是做工的時誒 accident 㗎，還是做工啊？哦，嗯。了了了，你是還是還是上個多久的怎樣？我2009年7月我 join 你嘛，所以2008年的年尾咯，啊年尾。所以你是過了著 accident，你該 join 邊個福建的？彼陣時閣會看著過，彼陣時特別 after accident 啊，特別伊啊，對對對。所以我就 join 的時，我毋知你捌你 accident，還是還未 happen 過，I mean already happen 過去。係 already happen 過去啦。哦，因為我就感動的是聽你講，彼個毋知你愛講咪講，彼個按怎邊個福建按怎？是啦，我我上當我家己了的嘛，都無出來了，成個惡鬼的哈。你是你是你是感覺，還是是你 shut down 的時是你？因為你 start 未看著了，還是按怎你共 stop 啊，賣賣出來，還是 after accident 你就一頭賣出來？哎呀，那讀冊讀甲按呢款，了閣做去甲按呢公司，按呢懸的公司啊，閣做甲按呢好個，來我背甲按呢懸，我就跌滑落來塗跤按呢大力咯，按呢款咯，so like 所以 suddenly I depression lost 啦，呢 lost everything 啦，feel 到係啦係啦，lost everything 了，然後閣閣驚講外口，哎喲，毋知按怎款的人人看你看我嚇啦，對啦嚇。今日呢，我無在佇講正正摸蘑菇，了是了了啊了，你你其實是實聽著邊個學嘅呢？按怎揣著咧？Alex 帶我入去，住帶你入去。 ICI 啦，Alex。 ICI。哦，ICI 先揣著一個奶，我毋知喎。伊佇 office 聽著，伊的 colleague 聽著咯，人介紹伊咯。哎喲，我特擺特別去請一 ICI 啊，不到時。然後我 first episode 嘛是7月半，拜拜7月半，會記哦，但是就 Skype，本是，但是我未曉用這個 Skype 嗰兩個，我 totally 袂啊嘛，無無咪 blur 甲這個個了啦，所以 set up 予我個了啦，伊 get ready 個了予我。哦，ICI 個西洋路嗬，ICI 隻國路啊，在台看幾看。你話喂喂喂媽，喂之前頭頭我是毋知講你請名嘛？啊對啊，了是應應該 surprise 講，如果較𠢕傻呢，我講伊，我講伊閣較𠢕傻，就是機器。了了了，你是幾時去？所以你變做成個你的 social，你的 interaction，你的佮別人參加了，較濟是變做佮檳城福建的人咯，因為你你你檳城福建是你 feel 到你個免解釋咧，濟你個一頭參就講，那款是毋是？嗯，對，本啊，無按怎按怎按怎 drawn to 做咩事你？按怎做咩事檳城福建 draw 的你？你平常時毋是小小老做老做啦，是講，伊還是 after incident？after incident，頂到 character 佮同 character 無相，頂到 character 真正真正幼稚，真好練，了做物件真 serious，愛罵人，了脾氣閣臭，按呢款的物件。所以改改改變你就本 after let go 咯，let go ，let go，係啦，let go 咯，對毋對？你你啊，咱的想法咯，就是講你會去佮人比啥物物件，你袂去佮人比啊嘛，對。你你去大聲罵人本好，人佇頭前啊，你嘛是毋知對毋對？嚇，了上個日日拄著撈麵，撈麵 surprise 甲波士點嘛佇啊，伊手佇我頭前壓來壓去，講我無相信你，我無相信你。撈欸撈麵是撈麵是我檳城翁的某係大某係撈麵。對嚇，檳城翁的某。係啦，你伊兩個人啦，小囝的某，嚇小囝的某啦，兩個人較會好笑咧，你咪看睇看來看去，看來看去，我愛某閣恬恬轉來轉去。但所以啊，但是我我暑假就是你看你你，I mean 你我本我人袂講成日叫來來講來逼你啊，啥物講明嘛？特別我感覺對吼，咱檳城福建啊，最好的就是啊，咱會我 feel 到咱按呢濟年來吼，我第一第一第一 proud 的物件，檳城福建就是咱人會。誒，檳城福建的誒 diverse background 啊，人的 background 敢若真真真真真正無相的，就有陸軍啊，有啊，做咧啊，做彼个飛機空姐啊有啊，啊做啥物啊有，所以咱無相無相，咱的 level 無相的，彼个檳城福建其實哈，當然咱講起啊，平時咱無講起，檳城福建吼，頂日有一個聽眾們伊有寫予我，因為我我我有。共講起，別只是咱欲起來講吧，這前面我特別，所以別只是咱個細個，若是你會招著你朋友，還是我另外一個聽眾，特別伊實時就講伊並沒有講嘅話，特別伊伊我有檳城福建有出名的聽眾誒。哦，其實我毋是佇檳城福建的位去到有出名的聽眾，我是佇 online 的時，我就有有出名的聽眾啊。因為伊人我做咩事我會啊？佇 English podcast 啊，無特別咧啊，English podcast 的時候，我伊人講我我逐擺實是我講 online podcast 371，你看我報過 number 嚇，你有一當時我講哎呀，報報報，哎麻煩啊，我莫報啦。你是我 listener 聽來講，你若是伊講，按怎你無報你 number 咧？講伊伊伊樣，伊講伊鬥開手啊，問問我聽就是我知，你在頂到的時候，把你 start podcast 是2005年、2004年的時候，你的彼个彼个 accessibility 的 software 佇咱的電話，佮 computer 啊，無呢無呢無呢啊好用過嘛。 Advance，所以伊人就 feel 到啊。伊我聽講笑講講講，伊講伊對伊誠 convenient，伊講我就聽，我再講這是但，不是我聽過無聽過，所以我是都對去做，都對，彼個 podcast 的 number 都對。啊，就是按呢款咯。 Because 我較濟個咧是 focus 到佇聽的物件。對對對。所以看的物件是無按呢 important 了嘛。對對對。嗯，所以別就是講你是啊，本是前面了，你欲出來共阮講講啊，share 看你你家己的經驗，啥物你會使共無無古有者，咱過來閣再起來就對過來講。欸，了你了你有做咩事？有個人是前面前面人欲穿目鏡看掉是 because 伊莫予人看著伊的目睭的欸，你也是 because 伊著穿彼個伊共袂拉啥鬼的啥物我無啦，你若是講前面是 totally 都 black out 咧嘛，有穿無穿本是無關係，是 because of 伊的 eyeball，sometimes 伊人前面久了吼，伊人的 eye pressure 無佇去了，無去了，咧伊人的目睭會。毋是塌，伊人的目睭袂 focus 一條線，伊人的人會走去走來走去，OK OK，走走去頭頂。哦，所以看著伊白。啊，莫莫按呢 obvious 予人看，所以伊無穿 sunglasses 咯。哈哈哈哈，明白明白。哦，我我無啦，我我穿 sunglasses 是愛媠啊。你是淡薄你講咩 Ray Ban 呀？你啊，Oakley 個。哦。欸，了吼，我問你，了別只別只咱講的時，別只咱小學物件問啊，像咱个世界咱前面聽講講的時候，咱個咧是不困起來講的，咱若是有講吼，人就無按呢奇怪，抑是有講起，樣就無啦啥，講樣毋知。有當時人講啥，哎呀，人看我看我的款吼，你是有當時是人奇怪，抑是毋捌看過，你知？你愛是變做樣樣樣個毋敢問啊，所以變咧福建咧，攏愛問彼物件時候，咱叫啊毛毛菇共咱答答咧時個知，伊毋是代表規个前面 community 本啊，特別伊 as a 親身 experience 過。欸，了我問你是毋是講啊？你頭一擺拄著，咱頭一擺拄著我是幾時啊？頭一擺拄著是教 N 對。哦，教 N 啦，嚇。然後，哎呀，誠誠濟按怎講？無相無相的前面，有咧是伊人毋袂 out，伊人袂出來了的。伊人感覺著講，這世界人欠欠伊。哦哦你明白？敢若人欠伊，了伊人莫出來，按呢款咯。所以無相人 react 無相。啊，無相 react，人咧我就笑的啦，你知當今。哈哈，就是家己驚。了你當今啦，當今你 vision 會看著是會會完全袂看著，抑是幾 percent 是毋你知哦？無了啊，該了無了。嗯。所所以你當今你會你頭腦，伊是上個咱講對彼個一個無前面的人，你你是上個人目睭冚暗暗灰冚個了，然後你學個了是哦。對。了你是無想，你是上個會袂記講目睭看著的物件是按怎？你會袂記抑是？袂喎，袂袂喎，because 你你你冰到捌看過是？啊，捌看過物件來講，OK，卡係咪色？哦，black colour，我無知講是咪色啲，我頭整過咯，按呢款咯。了，若是講是較新的車，哦，maybe 毋捌看過吧。了，無愛問看講，哦，伊是按怎彼个 look，OK 啦，伊無閣再 store 入去我 memory。伊會影響你 balance 哈？係咪 balance 咧？成個你你 balance 你成會會交屁抑是？即係我講紅險咱目睭看去吼，你會成個你會 off balance 你特別袂啦，你 gradually 的時你袂啦吼。哦，袂袂袂。你 gradually。啊哈，所以你按怎講啊？莫放棄家己啦，講啊，咱家己咧做你係啦，你你你換袂來物件，改袂來的物件，你一頭歡歡喜喜啊，成日很過吼，給給去成日很過。對啦，certain thing like 我會做，我做，我袂做的，OK，莫做咯。但莫是講較危險，dangerous to myself，我無莫做。啊，我無。你會叫你去咧啊啊滑飛機的免啦？無啦，but sometimes 有啦有咧，但是你會滑車啦，sometimes。換換 tayar 啦，換 tayar。換 tayar 會啦，你講識識個事。啊，熟悉的事啦，佢知伊的手勢是按怎。啊，手勢。了特特別彼个是你 skill 啊嘛，佮你 vision 無關係，你一望就是你會知。對咯嚇。了啊，特別你你有 miss 成日滑車啊，淡薄特擺呢無？哦，沒有，now I really enjoy 做 passenger。特別會罵人啦，會會罵伊個啦，講啊，這活該呢嘛，這活該嚇，你看人看你，我不罵啦，你看啊。了你你用啊，你用你知我有前面朋友曉，我一間前我會較捌的一間就是伊伊，actually 伊毋是前面，伊個前面個是超人嘅。deaf blind 啊。哦，OK，deaf blind，OK。伊 deaf blind，所以我我講話時我咪是 sign language，伊幫我手咯。咧伊個會成個，伊會成個幫我我面啊，所以伊會記就是啥，特早來是幫我面。你當今有 feel 到有 transfer 你成個你 vision 的 sense 去你手你 touch 啊，是 hearing 然後 hearing 較濟，手我無 practice 的時候，這這邊 Asian 的人誠少，予我蒙面，啊，無咱就跑啊。哦，白刀你就望我啊。對啊。了啊，有咧會使幫啦，有咧是袂使幫啦。啊哈哈哈，對對對啦，尤尤其是咱個參加會教啦，會教無咩來啊人。shake hand 都買了。係啦係啦係啦。So 你 hearing that 跩下，你會你看到鬼的時，你會變做你耳仔會知去，你講扎著你耳仔是毋是？嚇，扎著耳仔咯，了毛毛的物件，了 whisper 佇邊仔，嚕嚕嚕嚕噜咯。哦，你變做成個較加 sensitive 去啦，啦。嗯，較 focus 去啦，較 focus 頂到白頭頭的時是白頭頭的時，閣會驚。感覺到欸有物件行過，啊，嗰啲是係咩物件來？係咩物件來？啊，當今你問咧，知講有咧物件，邊仔感覺到是人是鬼都知哦。哦，知啊，冷風佮熱風。哦。嚇，I mean even 都咱塊皮膚本會 sense 到啦。啊，對對。物件飛過啦，知講是冷風還是熱風啦，combine 啦，combine 佮 hearing 啦。係啦，你係咧，你變做你會較成個較敏感的，然後去咯，較 feel 到個係 sense 到物件，你皮你身軀。哦，是咯，那你你做做係那比頂到做日做日，I think 2, 3 days ago Alex 對來半暝，12點幾對來，伊坐對來一個。哇！伊味到呀，坐入來厝位，你佇後尾煮 Maggi 麵，了我就佇後尾陪伊。伊幾日後尾煮 Maggi 麵，予人食？無無，我佇後尾煮，煮了物件過來頭前啦，了。哎喲，彼個 jasmine 的味哦，呾伊重甲苦好一種啫喲。喲喲喲，了伊有味著還是你味著呢？我叫伊來，你共我味，我講你共我去坐對來做咩事？你行過來味咧，伊走，這個味好味。耶！他媽鬼是個無共阮講。你記起啊？OK，來接來，我咱有啥物問題啊？欲問毛毛菇。有人有人成個攏想法說，有人想甲，我是感覺變得福建好啥物，因為這是咱個毛毛菇，攏捌毛毛菇呢濟年啊，朋友啊，較在講伊伊伊前面，咧變做成個人變做較敢問，因咱個平常時咧 first initial reaction 是咱想講，哎喲歹勢毋敢問吼，驚講得罪人啊啥物物件，所以人較識。好玩啦，好玩若是講我看會著啦，了我有 friend 看袂著，我我感覺著我想愛問伊咯。好啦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 。啊，所以你太 understand 哈，對。但我頂我是無攑 blind cane 啊。特別哈，啥物叫做啥物 cane？white cane，white cane。哦，我我看你會問你彼個當甲的物件，因為啊，因為啊，你著學用的嘛，我朋友講，我彼個前面朋友，伊就伊用著 not 無無用佇檳城，你你若是用佇檳城，你予車弄死，你跋倒弄狗哎喲，無你予狗咬死去，這都是按呢款的。哦，袂袂用的，你你也牽出來本好，伊車本就過插小路啊。哦。啊，無無關你，but even 你到 KL 本好，only that area Brickfield，because Brickfield 是前面人的區嘛。啊，了伊彼邊較有彼個 detect 到彼個塗跤的啊，接接的啊，啊，伊較較用到你個對啊，啊，較會對咯。所以你你若是佇檳城的大沙跤，是佇檳城做啥位哦，袂啦。了了，我彼個我彼個平華邊咧有聖 Nicholas 我邊嗎？啊，彼個區爾咯，伊嘛哪會做甲越遠，你都無做遠啦，對毋對？伊地間無做到 bus stop、taxi stop 那款爾。OK。了。別人別人啊，無是講啊，有咧有咧物件，上個當然我有一個，我到底做工的本好嚇，我有一個 group 是想講個咧 Asian 的 group 誒，我做是 because of 上個有人欲問 understand 未曉 understand 咱嘅 culture 係啥物時候，伊人 feel 到成個一批會問啊，你變做我喺個 group 係我人特別在講，我人明白你嘅你你嘅啊。我明白你嘅 motivation 咧，我個明白你 experience 嘅 feeling，按怎 uncomfortable 嚇，特別我去 welcome 你講，你會使問嘅，你我知你嘅感覺係啥物，所以你變做較問，較問咧就 understand，understand 咧就不到就袂伊若久就袂 feel 到係一種嘅 either prejudice 啊，還是講啊，還是講哦，你看到你是唐人，應該你是要拍白臉嘅咯，你會啊，你會曉你 mathematics 就教嘅咯。啊，你看，所以伊伊伊變做會假人嘅 opinion，就變做較 open minded，所以咱特別 welcome 咧。所以就是講咱有毛毛菇來講，係攏有想到蝦米物件要問事啊，你使問啊。就就係咱要就好攏問一個一條，有欲知問。姐姐，問姐姐，我無學 Braille，你咪問我 Braille 哈。哦，Braille 都無學。欸，你你你啊，你 feel 到你教我當今你你會使用你 camera 了會 scan sign 咯，camera 會 scan sign 啊。會啊會啊，Google Translate 啊。哈哈哈，對對對，Google Translate 是。啊，嗰了本會了，怪 accessibility 了啦。啊。然後 Braille 無啦，Braille so far 我有時甲我講愛讀冊啦，但我無愛去啊啦，我我家家感覺著家己想講，外口是無乜用著啦，除了你訂 lift 咯，lift door。嚇，你你幾若里你學啊？open close，哦 up down up down。嚇嚇，按呢幾若里 basic。特別 up down 免學啦，嗬，up down 就一定面嘅一啲就知。未講嘅我，但是都訂著訂著 alarm 哦。欸，你問講咯，就看到咯，我看到時會訂著 alarm。你去車講嘅時，你看到人來，你欲開門時，訂著 alarm 嘅。嚇，得得得得嚇，就是啦。你你有你無誤會咯，看到 lift 來了，我我咪等你咪門家己冚了，我咪訂 open，我較人罵我啦。你話叫 sorry sorry，我前面我未看到你。係啦，就是咯，嚇，funny 啦。有咩 question？冇啊，無人 question 啦，無人無人 question 啊，無 question。或者我我我我就捌伊了，那有 I think 有啥物件你問去過，有個。特別你會記你看到是你較欲知物件啥物哦？Actually，我我佇大毛毛菇，我甲你呢一年啊，諗白，我欲第一欲知的就是做咩事你前面去，我毋知，我 until today 我嘛知講你 accident。哦，industrial accident 咯。哦，我拔刀了 with the chemical 啦。哦，係你我毋知，你我毋知。哦。了啊，了含大啊，這個咧，毋是這個啊，奧迪都咧，奧迪都，你講你頭一道是你欲問的物件？毋知。Because actually I mean 彼個 course maybe 當講 to me 是無講真要緊咯，because 已經是係咪啊？發生過了。發生過我是無問是，我是無問是因為我咪講起我記講 some 伊是 some sometimes 伊 sensitive 啦，你知影你物件。哦，別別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 。啊，所以下來我叫嘛解釋嘛，聽就那很少。我我我本來我問過伊講，問過你講按怎你會穿咩戲吧？啊。特別這濟人，我講聽，攏攏看毛毛菇，毛毛菇是真正 open 咯，我共你講，你咪拄著是成把你拄著前面問，按怎你前面啊？是按呢款人 offended 的咋？了，你特別細緻，你按呢款物件，你最好是幫伊人來家己共你講過，你去問。物件，對毋對？我一頭丟冰面啊！欸，若是我頂到問你，你搞邊面咯？袂啦，袂啦，無蝦米物件咧。After 你，我就共你講啊，你調我出來了嚇，我就過了 character 過了放放過了去了。對喎，伊邊面教我嘛。我邊面教你，佢你莫做鬼予我食。逐逐日做，逐逐日做，你都茫食哦，講啥？買一條一條我買。巧克力啊，巧克力 cake。巧克力。 Chocolate log。來，我弟都來問我係咪？我嚇，慢慢你講，你話解釋好，聽你講你按怎會穿的。 OK，我做我逐擺做飛機的時，sometimes 愛趕飛機，有當時是我人叫 heavy maintenance check。heavy maintenance check 就是規隻飛機都放佇 docking 那邊的啦，無無徙來徙去。欸，我記得我講過。啊，了有的飛機是愛做 turn around 叫有 A check 佮 C check 咯，彼个就愛趕講哇伊另 next route 伊就愛咩咩 another 2 hours or 6 hours 伊就愛走了的。So 我人趕飛機，趕飛機了，無 docking 啦，佇 tarmac 位做咯，做做咧，伊伊伊飛機個北加真正真正無論講咁遠真正遠咯。然後好似只是拄著伊個 cabin door 有 problem，伊 cabin door 了我無 docking，了有 safety belt 加了啦，加了 safety gadget 加了有啦了。飛機閣無 start 掉，伊個後尾 APU 無 start，了規隻飛機是真正真正真正熱的佇內邊。了你知啦，煩啊，因是煩啊驚本啦，面 technician 有嚟個了本會會抓就是抓了啦，對唔對？按呢抓一過了，賰幾若個佇內面爾啦，我袂記幾啊，啲三個四個爾，I mean 要做 the rest 啊，了我就去看彼個 door 了，做做做了，哎哎哎呀，了 suddenly slip 咯，拔倒落去咯。了拔倒落去了，trigger 著伊內面的 hydraulic 的物件甲了，伊邊的物件，我無成個 Spiderman 按呢款啦。了掉掉掉，你掉了掉掉掉咯，了了，伊人 try to pull 我的時就 pull 袂起啊，我個百幾 kilo 陣時，了個搖個搖甲了。應該出面嘅。 Shut up！我看電腦上伊配是介出面嘅。了了，過等彼個車來來 rescue 我的時，伊人過 call 過來，I think 有20分鐘啊，嗰陣時，所以我 dangling 掉哈，了規身軀都澹甲了去了，了看木悄悄 vision 悄悄 blur 去了。你你澹是 because of 為 chemical 對對路嚇？啊，對，伊 hydraulic 的 fluid 甲了啦，內邊物件甲了啦，成開始在。這個蝦米物件，袂記得聽我講 mix 誠濟就對。了了，我問你，你是你是按怎？伊是 slip 掉，你是到底啊？多 four 多，每一頭倒出來咯。哦，所以你你是跳到底外口啦，按呢？無我佇 cabin 內面，cabin 跳出去，然後飛落去的，成個 commit suicide 按呢款啊。哦，所以你所所以你是佇 cabin 位，你毋是你你面向外口啦，嚇？啊，對對對。伊門伊門風險開去，還是按怎你？無開掉的，開掉。開掉你敢會做嘛？你無開掉，你袂看到內邊。特別有你若有走有哪做，是你才 slip 出去嚇。啊。哦，你你變做拖著伊 hydraulic 呀，伊 hydraulic fluid 個出來攬住。啊，彼邊物件加了咯。哦。嗯。好啦，就是按呢款啦。了了去去到 hospital 了去洗洗了面我洗時規身軀都鹹鹹了嘛，真正真正疼的嘛。了嗰個會會啦，會緊啦，規身軀 muscle 甲了，過你 stress，你著著 panic 的嘛，Spiderman 的款愛對又驚伊斷喎。嚇啦嚇，luckily 是好個就無斷嗬，係咯係咯。係啦，係 luckily 是無斷啦，下本加老了啦，陣時。你還是你你再講你你掉掉啊，你 dangling 就就就關咯，才 half of 伊伊個門的誒。無啦，阿家兩尺三尺按呢。哦，所以你怪我伊袂，所以你無落甲只鏡啦。無無無無無。哦，好個在。鏡嚇，那邊對手都掰袂著，隻手都軟去了。哈哈。了物件甲了都甲老明。特別樣現時現時現時人都有人知啊，就無實講你大點面食久啊，人較發覺啊。成個是我有獎性。哦哦哦哦，我有獎性，我有獎性，了了，伊人較過來，過來咱都袂做物了。伊人有丟丟，我共伊講攏莫丟了，等陣攏閣人跋倒，伊講貓講莫丟了，攏攏徛佇彼邊，攏 call 予我，call 予我，我我會記是按呢款啊，我叫伊講莫 rescue 我了，毋過咱就攏跋倒落去，對毋對？兩人掉掉。所以 rather than 你人 call rescue，慢慢來咯，按呢款咯。但 rescue 是來外口的救咯。外口彼個彼個車起來，啊，伊個車，彼個會 lift 的車咯，lift 我起來了。毋知，但是我都有顯意啦，無。哈哈哈，那那你 shock 啊，maybe 還是。啊，了就去到 hospital 了，洗洗洗了。I think 你還是望啊？你 vision 有啲無啊？無啊，好陣時是 start 是看著學神爾。哦，你看著物件飛飛呢？哦啊，看著物件飛飛呢，那個時講毋知係咩物件來，了。去定掉呀，tissue paper 切啦，切切切切切了，哎呀，袂好勢啊，都對佢看老官了，加來知講有咩事咯。哦，嗯，然後伊無說，伊無 immediately 無啦，伊是慢慢慢慢了，到到一個 period 是伊 everything 成個 monocolor 咯。哦，monochrome，你你是偌偌久甲變做你完全未看到嘅？聽4個月啊，四個月。哇，怪快本咯，怪快本咯。嗯，阿咩對我咧，我想來去怪快本咯 progress 嗬。他是是第一考嘅時候，我 feel 到你成日第 big take 哦。啊，我知我請起來時，我問我 nurse，我講幾點了？我講按怎無聽呢一聲，呢一人怎無好嘅？我講愛咩個遐？伊講無，伊講 is about 8 o'clock 了。啊，按呢款啦，了就再講無咧。I mean actually 有 doctor 有講好好便便了嘅，了講 expect 啦。啊，了心內面本是講知講早晚啦。所以還是伊是你伊去去到咧 emergency 時，規個到 hospital 時已經有有 warn 你不了。無無無無無，彼陣時無無伊無無，前面 check 啊無講著過，是等到你看學神奇啊，你個啊，對，看到學神奇啊，來個去的。哦，然後就陣時講是，sorry sorry sorry，講講講講講，你講我先，講我先，講我先。唔係你 interrupt。我我 sorry 歹勢，我是 question，我攏毋是做飛機，因為伊有一個啥物啊？樣嘅 safety standard 唔是誠好嘅咩？I mean definitely 是 above 這一 industry 嘅嘛。所以按怎有攏有捌講 troubleshoot 講有按怎會發生嘅款物件？無明白，你講伊嘅 safety 嚇？嚇，I mean 攏特別是 accident 嚟嘛？accident 無，I mean 樣有特就是有捌。哦，哎呀，哎呀，我知道，你問一個 pressure 來的時啊，你你頭家講這隻飛機，我愛按呢款時間出的時啊，你閣對你的 procedure 行咩？你是愛予人罵咧？你假是你愛罵罵關你飛機出，所以我說這所以 lapse 掉伊的 safety 啊，對對，嗯，所以無無講。然後你去輸人幾幾百萬。哦，這這免講啦，掂掂啊啦，係啦。這反正個這是你 personally 係啦，係啦。你係啊，這個禮拜節目講緊一邊先。啊，啊，毛毛菇，我 send 你一個 message 同嗎？知道，有冇知啊？有冇 private？冇冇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 關係，冇關係。哦，OK，不，我當佢小打，人哋差唔多，個一個，哇！啲點心嚟，佢到對嚟啊，我哋都啊，我俾講點，唔要緊唔要緊，點心啦嘛，一頭講咧，一頭出去食哦，就困難啦。OK，嚇嚇 OK，嘛毛毛菇我知你困起啊，特別你我寄 message，我看佢寄。超啦，點心，OK，咱講點心，我覺得，咱覺得人要食對嚟食，一人要是困起啊嘛，其實。冇聲嘅啊，本來嘅啊，了個只講啊，只講啊，毛毛啊，對來講點心啊，這禮拜咧，我特別嘅變咗，就是怎麼嚇到隻誒誒誒冇冇效果咯，OK 啊，應該冇事啊，一世人了啊，個有啊歡喜咯，嗯，歡喜應該是舊年買 milk 啊，了個有加工啦，了個有奧迪都啦，了個我毛毛菇一本機一本機是聽的。了加啊啊，係咪嚟？哦，什麼嚟？你哦哦什麼嚟？毛毛菇？係咪哦哦？係咪哦？你穿衫哦。哦，你穿衫係狼你穿。冇啦，我係 blanket 啦。哦哦，OK。了了個有啊，誒了了你在你唔是你穿你邊咧學見嘅衫，是你幫看在你頭前上面印乜嘢啊？知啊！我特擺會成日看望嘅，伊看伊頭前是一道地黑咧 shape 咧，還是你看啲望嘅 BGH 嘅衫衫一條一支一支嘅咧？特別吼，伊一個無好咯，伊流汗了吼，伊臭臭嘅。哦，Hello，伊中午彼邊會無未縮汗咧。哦哦哦，然後今日咧，你個味都是裝啦。對。我這條啲經一個伊 material，你我講我袂伊個。伊個迄個隻狗，伊個片隻狗，你我無是解咧 crack crack crack。哦，死鬼咧，一 crack 啊，別怪，嚇啦，一臭臭，流汗。了，OK，係咪？嚇。你我邊領轉阿領龍劍。 OK 啦，啊，無講 OK 啦，無講特別領啦，就幾度。欸，等陣我算過先，我聽講就是啊啊歡喜香菇加貢奧地都毛蘑菇大粒頭加日本鏡，閣轉過我未走去咧。閣啊查某婆，查某婆有來著咩啫？真真真無來著啊！我是係故意，大媽講故意嘅。哈，查某婆加加歡喜就一啦，那樣落嚟。OK，我不到底這食請是對過樣，感謝各位聽眾，禮拜再見，拜拜。拜這是幾個 episode 來啊？唔是唔是唔是，這是目鏡目鏡。目鏡。 OK OK，目鏡佮毛毛菇。OK，感謝，拜拜。拜。OK，是咩 John？John 你係咧？OK，那是你到底？啊，無你講。 Skype，所以我冚正 Skype 的位人，咱頂一禮拜 episode 攏訂一遍，然後 subscribe 咧，攏訂聽聽啊，看邊個學見的節目出現時，共你講，我你訂咧整就往現場 live 時是個通知你。拜拜。